이제 조금 더 잘라야 되겠다 싶어가지고 지금 조금 더 잘랐거든요. 봐봐. 캬. 봐봐봐. 캬. 미안해요. 봐봐봐. 캬. 봐봐봐. 캬. 너무 간지러. 봐봐봐. 캬. 봐봐봐. 캬. 봐봐봐 엔추. 봐봐봐. 캬. 봐봐. 캬. 봐봐. 캬. 너무 속상한 거예요. 아니 이게 내 죄책인데 왜 이렇게 얘기를 하는 거지? 근데 패러디 나오고 이러니까 너무 재밌는 거야 나도. 너무 재밌고 더 신박한 거 만들어줬으면 좋겠고 짜릿한데 이거 더 만들어줬으면 좋겠는데. 봐봐봐. 캬. 봐봐봐. 캬. 봐봐봐. 캬. 봐봐봐. 캬. 봐봐. 캬. 봐봐. 캬. 봐봐. 캬. 봐봐봐.